హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మీకైతే ఎండు చేపలు ఎలా అంటబడతారో మీకు చూపిస్తానండి. వీడేంటి ఎండు చేపలు చూపిస్తానని చెప్పి ఏదో చేప ముక్కలు చూపిస్తాను అనుకుంటున్నారా? ఈ చేప ముక్క వచ్చేసి మన దగ్గర కొమ్ముకోవడం భయ్యా తెలుసు కదా మీకు. బ్లాక్ మెరైన్ ఫిష్ అంటారు ఇంగ్లీష్ లో. అయితే ఆ చేపలు అయితే కట్ చేసి అయితే ఎండబెట్టారు. మాక్సిమం మీరు అయితే ఓపెన్ పెట్టిన చేపలు అయితే చిన్న చిన్న చేపలు చూస్తుంటారు, కానీ ఇంత పెద్ద చేపలు అయితే కట్ చేసి ఎప్పుడైతే చూస్తుంటారో ఒకసారి అయితే చూసేయండి. ఈ ఉప్పు పెట్టిన ముక్కలు అయితే చాలా అంటే చాలా టేస్ట్ ఉంటాయి భయ్యా. పప్పు చారు తింటే చాలా బాగుంటది. మీలో ఎవరైనా సరే వెండి చేపలు తినుంటే కింద కామెంట్ చేయండి వాటి టేస్ట్ ఎలా ఉంటుందో. మన సబ్స్క్రైబర్స్ అయితే కామెంట్ లో తమ్ముడు ప్రతిరోజు రొటీన్ గా ఎందుకు పెట్టి వీడియోస్ అయితే పెట్టకుండా కొద్దిగా డిఫరెంట్ గా పెట్టని చెప్పారు. అందుకే ఈ రోజు నుంచి అయితే మన ఛానల్ అయితే డిఫరెంట్ వీడియోస్ అయితే వస్తూ ఉంటాయి. ఆ వీడియోస్ మీరైతే చూడాలనుకుంటే మన ఛానల్ సబ్స్క్రైబ్ అయితే చేసుకోండి భయ్యా. అలాగే కింద లైక్ ఎలా ప్యాక్ చేసి పంపిస్తారో మీకైతే నెక్స్ట్ వీడియో చూడాలనుకుంటే కింద కామెంట్ చేయండి. పార్ట్ 2 అండి వీడియో అయితే అప్లోడ్ చేస్తాను. ఇలా మన ఛానల్ అయితే సపోర్ట్ చేస్తున్నాను భయ్యా. ఉంటాను బాయ్.